এই মহিলাসকলে যেহেতু রাজেন গোহাইৰ ওপৰত যি যি ঘৰখনৰ এক অভিযোগ আহিছিল সেই অভিযোগ মৰবে তেওঁলোকে আজি মহিলা কংগ্ৰেছৰ যিসকল সদস্য আছে তেওঁলোকে আজি ওলাই আহিছে আৰু ৰাজপথলৈ এনেদৰে মহিলা কংগ্ৰেছৰ সকলো যি যি দলৰ নেত্ৰীসকলে আজি ওলাই আহিছে এক যি প্ৰতিবেশী কাৰ্য তেওঁলোকে ইতিমধ্যে ওলাই আহিছে আৰু যিহেতু কিছুদিন পূৰ্বে যি কেন্দ্ৰীয় ৰেলৱে মন্ত্ৰী ৰাজেন গোহাইৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন হৈছিলে আৰু সেই অভিযোগৰ মৰ্মে তেওঁলোকে আজি এই এক প্ৰতিবেদী কাৰ্যসূচী হাতত লৈছে আৰু ইয়াত দেখুৱাইছো মহিলা কংগ্ৰেছৰ সকলোবোৰ সদস্য আজি ওলাই আহিছে আৰু মহিলাৰ হকে তেওঁলোকে আজি এনেদৰে ওলাই আহিছে আপোনালোকক এয়া দৃশ্য দেখুৱাইছো বেটি পড়াও ক্যা হুয়া ৰাজেন গোহাই মুৰ্দাবাদ ধ্বনি দিছে আৰু তেওঁলোকে এনেদৰে এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে আৰু ইয়াত সুস্মিতা দেৱো আহি উপস্থিত হৈছে আৰু তেওঁলোকে এক যি যি কংগ্ৰেছৰ যিসকল নেত্ৰী আছে তেওঁলোকে মহিলা কংগ্ৰেছৰ নেত্ৰীসকলে এই প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে আৰু এনেদৰে ৰাজপথলৈ আজি ওলাই আহিছে এই প্ৰতিবাদী কাৰ্যসূচী मंत्री नहीं है पर वो आसाम के होम मिनिस्टर है। आज सोनोवाल और राजेन गोहाई के बीच में अंडरस्टैंडिंग हुआ है, एक महिला के साथ बलात्कार हुआ है, उसको धमकी दी जा रही है, उसका पति को राजेन गोहाई को रेजिग्नेशन करना चाहिए। एंड शर्बादा शर्बादा को मैं ये पूछती हूँ कि आप रेपिस्ट को बचा रहे हैं, राजेन गोहाई इज एलिजिटली अ रेपिस्ट, सोनोवाल सरकार रेपिस्ट को बचा रही है, हम सोनोवाल सरकार के खिलाफ और बड़ा आंदोलन करेंगे। आज गुवाहाटी में 144 है इसलिए हम बड़ा नहीं कर पा रहे। वी आर गिविंग यू 7 days टाइम, आप इसका समाधान कीजिए। एंड शेम ऑन नरेंद्र मोदी जो कहते बेटी बचाओ, आज राजेन गोहाई से आसाम की बेटी बचाइए मोदी जी। राजेन गोहाई मुर्दाबाद। যিহেতু তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে আৰু আপোনালোকে আজি এনেদৰে ওলাই আহিছে আৰু প্ৰত্যেকটো ক্ষেত্ৰতে আপোনালোকে ওলাই আহিছে। মহিলা কংগ্ৰেছ, অসমৰ মহিলা কংগ্ৰেছ সদায় যেতিয়া মহিলাৰ ওপৰত অন্যায় হয় তেওঁলোকে ৰাজপথত ওলাই আহিছে। আজিও আমি ৰাজেন গোহাই বিজেপি নেতা পালি নেতাৰ বিৰুদ্ধে আমি ওলাই আহিছো। মহিলা কংগ্ৰেছৰ দাবী যে নৰেন্দ্ৰ মোদী আৰু বিজেপি নেতাবিলাক কিয় মনে মনে আছে, নীৰৱ কিয়, অতি সোনকালে ৰাজেন গোহাইক মন্ত্ৰিত্ব পদৰ পৰা অপসৰণ কৰিব লাগে আৰু ইয়াৰ বিচাৰ হ'ব লাগে। আৰু বেটি বাচাও বেটি পঢ়াও যিটো সিহঁতৰ আঁচনি, সেইটো এটা ভেকু ভাওনা, সেইটো এটা ভেকু ভাওনা। এই যিসমূহ যি প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে আৰু ৰাজেন গোহাইৰ বিৰুদ্ধে আজি এই প্ৰতিবাদী কাৰ্যসূচী তেওঁলোকে হাতত লৈছে আৰু বিভিন্ন সময়ত দেখা গৈছে যে যি কংগ্ৰেছৰ সদায় আগবাঢ়ি আহিছে আৰু ইয়াত বৰ্তমান উপস্থিত আছে ববিতা শৰ্মা আৰু আমি তেওঁৰ পৰাও জানিব বিচাৰিম যে যিহেতু চৰকাৰে বিভিন্ন সময়ত যি বেটি বচাও বেটি পঢ়াও কৈ আছে কিন্তু এগৰাকী মহিলা ৰাজেন গোহাইৰ বিৰুদ্ধে ৰেপৰ অভিযোগ আনিছে, ধৰ্ষণৰ অভিযোগ আনিছে, তাৰ তদন্ত কৰিব লাগে। অকল উঠাই দিলেই নহ'ব, তেওঁ যে উঠাই দিছে সেইটো অজুহাত দেখালে নহ'ব, তেওঁক বৰ্খাস্ত কৰিব লাগে, সেইটোৱে আমাৰ দাবী। সোণোৱাল চৰকাৰ মোদী চৰকাৰক আমি দাবী কৰিছো যে ৰাজেন গোহাই বৰ্খাস্ত কৰিব লাগে। কিন্তু এই মহিলাগৰাকীয়ে সেই যিটো কেছ দিছিলে তেওঁলোকে উঠাই লৈছে, উঠাই দিয়াটো বহু কাৰণত উঠাই দিব পাৰে, বহুত প্ৰভাৱ পেলাব পাৰে, গতিকে সেইটোৱে কাৰণ হ'ব নোৱাৰে, তেওঁৰ এগেইনষ্টে তদন্ত হ'ব লাগে। হয়, তেওঁলোকে জনাইছে যে মহিলা কংগ্ৰেছে এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে যিহেতু ৰাজেন গোহাই
बेटी बचाओ बीजेपी से बेटी बचाओ बीजेपी से बेटी बचाओ बेटी बचाओ राजन गोहाई मुर्दाबाद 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 राजन गोहाई रेपिस्ट है रेपिस्ट है रेपिस्ट है राजन गोहाई स्टेप डाउन सोनोवाल शेम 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 सोनो बचाओ। आज उत्तर प्रदेश के उन्नाव में, कठुआ में, बिहार में, देश के हर राज्य में, हरियाणा में, आसाम में बलात्कार हो रहा है। आसाम के एक केंद्रीय मंत्री राजेन गोहाई के ऊपर एलिगेशन है, उन्होंने एक महिला का रेप किया। चार्जशीट हुआ, फिर राजेन गोहाई जी का रिकॉर्डिंग निकला कि उन्होंने जो महिला है उसके हस्बैंड को धमकी दिया। अब सोनोवाल चुप क्यों है? सोनोवाल आसाम के सिर्फ मुख्यमंत्री नहीं, वो आसाम के होम मिनिस्टर भी है। आज 144 है, हम उसको रिस्पेक्ट करते हैं, इसलिए हमने छोटा आंदोलन किया है। अगर इमीडिएट एक्शन राजेन गोहाई के ऊपर नहीं होगा, महिला कांग्रेस बहुत बड़ा आंदोलन करेगी। एंड अनदर थिंग आई वॉन्ट टू एड, राजेन गोहाई शुड रिजाइन टिल इन्वेस्टिगेशन इज पेंडिंग, बिकॉज इट इज क्लियर that Rajan Gohai is using his position and his power to threaten, a witness. That is clearly illegal. Modi ji kehte hai beti bachao, hum kehte hai BJP se Assam ki beti bachao. We want Rajan Gohai to step down. Shena ji, say something. Yes. Aur kya kehna chahenge? Itia, you finish that. Finish that in India. Dekhe, ab tak charge sheet hua. She wanted to file an FIR. FIR के बाद राजेन गोहाई ने थ्रेटन किया है लड़की को, ये गलत है। अगर उसका एलिगेशन गलत है तो राजेन गोहाई कोर्ट में जाए, उसको प्रूव करे। उसने गाली दी है, जो रिकॉर्डिंग आया है राजेन गोहाई ने वो लड़की के हस्बैंड को गाली दिया है कि ये वो, मैं वो बोलना नहीं चाहती, इज अनपार्लियामेंट्री लैंग्वेज। राजेन गोहाई शुड रिजाइन, उनको रिजाइन करना चाहिए, बिकॉज ही इज इंटरफियरिंग विद द इन्वेस्टिगेशन।
आसाम पुलिस इज अंडर चीफ होम मिनिस्टर है। सोनोवाल जी चुप क्यों हैं? और मोदी जी नारा लगाते हैं बेटी बचाओ, पहले आसाम की बेटी को बीजेपी के मंत्री से बचाइए, फिर आप देश को बचाना। आज जो आंदोलन आपने किया उसके बाद आप कैसे क्या करोगे? अगर इमीडिएटली इसमें एक्शन नहीं हुआ, अभी एनआरसी की वजह से 144 है, हम आसाम के हर डिस्ट्रिक्ट में आंदोलन करेंगे टिल राजेन गोहाई इज पुट बिहाइंड बार्स एंड ही मस्ट रिजाइन। दिस विल गो टिल पार्लियामेंट इफ रिक्वायर्ड। दिस आंदोलन इट इज नॉट गोइंग टू बी जस्ट रिस्ट्रिक्टेड टू आसाम। সর্বভারতীয় মহিলা কংগ্রেসের আমার নেত্রী সুস্মিতা সাংসদ সুস্মিতা দেব ডাঙরিয়ানী, আমার আজ জীয়রী, আমার অগ্নিকন্যা, আজ আহিছে ইস্যুটা উত্থাপন করবলে। পার্লামেন্ট চলি আসিল কারণে দুদিন দেরি হল, কিন্তু আজি কোয়া মতে আপনাদের দেখিছে এনে এজন সাংসদ যিনি নরেন্দ্র মোদীর লগত ক্যাবিনেটত কাম করে আছে, স্টেটত সাংসদর হয়ে পেলায় মন্ত্রী হয়েছে, রেলওয়ে মন্ত্রী, এনেকে এজন সাংসদে আজি বহুত বছরের মহিলা ধর্ষণত জড়িত হয়ে আছে, আর ফোন রেকর্ডিংত এটা ধরা পেলাইছে যে যেটা মহিলাগী আগবাড়ি আহিছে কেস দিবলৈ, যেতিয়া সেই কেসটো উঠাই লবলৈ যি রাজেন গোহাই ডাঙরিয়ায় বেয়া বেয়া কথা কৈছে, মহিলাগৰাকী কথা বেয়াকে কৈছে, আন পার্লামেন্টারি শব্দ কৈছে, যে আমার নেত্রীয়ে কৈছে, গতিকে যদি আজি আমি নরেন্দ্র মোদীক কৈছো যদি আজি অতি সোনকালে রাজেন গোহাই যদি অপসারণ নকরে মন্ত্রিত্বৰ পৰা, এনে ধরনের আন্দোলন আমি ডিস্ট্রিক্টে ডিস্ট্রিক্টে ব্লকে ব্লকে সুস্মিতা দেবর নেতৃত্বত আমি কৰি যাম। আর আমি কবলে বিচাৰিছো হোম মন্ত্রী হয়েও সোনোয়াল ডাঙরিয়া একো তেওঁ পদক্ষেপ লোৱা নাই, আর নরেন্দ্র মোদী যোনে বেটি বাচাও বেটি পঢ়াও ডাঙর ডাঙর কথা কয়, আজি জীয়রীক আর ভারতবর্ষের জীয়রীবিলাক নিজের বিজেপি নেতা পালি নেতার পর বসাবলে পারা নয়, গতিকে আমি রাজেন গোহাইর অপসারণের দাবি জানাইছো মহিলা কংগ্রেসে। রাজেন গোহাই।